แนวบ่เคยได้ยินได้ฟัง พวกเจ้าก็ได้ยินได้ฟัง แนวบ่เป็นตาเว้าข้อยก็เว้าเนาะ พวกเจ้าเคยได้ฟังอยู่บ่ เอาอนันตริยกรรม อย่าให้ลูกฆ่าพ่อฆ่าแม่เด้อ มันเป็นอนันตริยกรรม ฆ่ามันก่อน พวกเจ้าเคยได้ยินอยู่บ่ ข้อยว่ามีหนึ่งเดียวในจักรวาลนี่เด้ เดี๋ยวนี้สิว่าจั่งซี้เนาะ นอกนั้นเขาบ่มีไผกล้าว่าเด้ ปิ้นใส่ปิ้งพุง จักบ่ ปิ้นออกมาให้รู้จักโลด เปิดธรรมที่ถูกปิดละอันนี้ จักบ่ล่ะ บ่มีไผกล้าเว้า เขาเจ้าก็รู้อยู่ แต่ว่าเขาเจ้าบ่เว้า แม่นบ่ล่ะ เขาเจ้าย้านมันสะเทือนนั่นนั่นนี่ ข้อยบ่กล้า ข้อยบ่ได้ย้านสะเทือนหยังเลย จักบ่ล่ะ เป็นจั่งซั้น นั่นแหละ ถ้าฮักมันน่ะ ถ้าฮักมันอีหลีนั่นน่ะ บ่แม่นให้มันฆ่า แม่นบ่ซั้น ฆ่ามันตั๊ว แล้วจะปกปิดความชั่ว ช้าสารเลว ซ้ำมันชาติตระกูลเจ้าของหลาย มันไปขายยาบ้าก็ฮู้อยู่ หังบ่กล้าไปแจ้งตำรวจ ย้านเสียชื่อเสียง ย้านเสียตระกูล ย้านเสียนามสกุล นามสกุลพ่อ นามสกุลแม่ มันสิดีปานนั้น มันไปฆ่าคนอยู่ผู้อื่นเนาะ มันสิดีส่ำใดเดี๋ยวนี้ นามสกุลอันนั้น มันซอยคนให้พ้นทุกข์ได้บ่เนาะ จั่งซี้ติ แล้วมันก็กล้าเว้าจั่งซี้แหละ เห็นบ่ล่ะ ปิ้นใส่ปิ้นพุงออกโลด เนาะ ตาสิน เว้าความจริง ห่าลางคนละ โอ้ย เงินบ่มีก็ขายไร่ขายนา ไปหยิบไปยืมหมู่หั้นหมู่นี้ เป็นหนี้เป็นสิน ไปประกันโตเอาคนเลวๆ สารเลวชั่วช้าที่เจ้าของเอาออกมานี่แหมเนาะ มันบ่แม่นฮักมันเด้ ซังมันเด้น่ะเนาะ ฆ่ามันทั้งดิบพร้อม ฆ่ามันทั้งสุกพร้อมเด้ มันก็ได้ใจตั๊ว แม่นบ่ล่ะ ใครอยู่พวกนี้บ่มีลูกเป็นหมัน พวกบ่มีหำ ใครอยู่ดอกบ่มีลูก พวกมีลูกกันติ จั่งซั้นตั๊ว แม่นบ่ซั้นพวกเจ้าว่า เอา ซอยปกปิดลี้บังความผิดให้มัน มันก็เฮ็ดอีก บ่เป็นหยัง พ่อกูเคลียร์ แม่กูเคลียร์ให้นะ เนาะ โดยเฉพาะลูกข้าราชการนั่นแหละ โตดีเลยล่ะ พวกนั้น พวกสารเลวเลยล่ะ อีหลีนี่แหละ พ่อกูมีอำนาจ เห็นบ่ล่ะ ลูกสารวัตร เห็นบ่ ลูกอันนั้นลูกอันนี้ ว่าได้สัตว์ตำรวจท้อขี้หมานี่ก็ว่าเนาะ มึงหนีบ่พ้นกรรมดอกนา เป็นจั่งซั้น ปกปิดน่ะ ปกปิดไว้ ย้านเสียชื่อเสียง ย้านเสียขบวนกรมพร้อมเด้ นั่นแหละ บ่ได้ฮักมันเด้นั่น ส่งเสริมสนับสนุนมันลงนรก เจ้าของก็ลงนำกันนั่นแหละ เป็นความจริง นั่นนี่ นั่นแหละ ถ้าคิดได้ ผู้ใดเป็นจั่งซั้นก็เปิดเผยโลด ถ้าฮักนั่นน่ะ มันดีแม้กระทั่งต่อประชาชนประเทศชาตินั่นตั๊ว เฮามาอาศัยอยู่บ่เกิน 100 ปี มันก็ตายเด้อ เนาะ เป็นหยังคือว่าสร้างความดีให้แก่โลกนะ เลยลามไปทั่วทีปเลย เห็นบ่ มันสูนใส่โลดเด้ ถ้าเป็นแนวนี้ เฮาก็เห็นอยู่เด้ เฮาก็เคยรู้เรื่องของผู้นั้นผู้นี้ ปกปิดลูกเจ้าของแนวนั้นแนวนี้อยู่เด้ ฆ่าแม่งถิ่ม ยังว่าเด้ซั่น อันใดบ่ดีก็ฆ่าแม่งโลดนะ เอานั่นหลายก็มีดอก เนาะ ฆ่าร้อยได้ล้าน จักบ่ล่ะ มโหสถบัณฑิตเพิ่นก็ฆ่าร้อยได้เท่าใดโกฏิพุ้นตั๊ว เป็นจั่งซั้นก็ เฮาถือเอาแนวนั้นเด้เฮา เฮาบ่ได้สนเด้ ซ้ำอะเนาะแอะแงะ ซ้ำมื้อนี้ เกิดมาชาติเดียว เปิดเผยมันออกโลด ธรรมะนี่ จักบ่ล่ะ